ดี ท่านไปถึงศาลาแล้วก็ขอเอายันต์นางแก้วรัตนมณี ให้เป็นรังสี ถือเอายันต์ตาสารมีสัตตะเกียงสุจัก อันได้บัลลังก์ประมาณจนเกิดมาดีแล้ว เป็นที่คิดว่าเป็นอะไร ก็ไม่ได้เรื่อง ไม่ได้ คุณา เมื่อไปรุ่นจักคือนางแก้วรัตนมณี พระพุทธเจ้ามีอะไรว่าพระพุทธเจ้ามีจักเกียรติมีพวกเทวดาในดวงธรณีทั้งหลายต่อสู้ขอให้ทุกคนรู้สึกเป็นตาอย่างนี้ เทวดาคนที่สองต่างๆ เพื่อว่าสมความมุ่งมั่นปรารถนาเด้อ ทุกคนโมทนา สาธุ สุเพื่อน อันนี้ก็ว่าอีกแล้ว 20 บาท มีอาการของเรื่องเขาว่าเป็นความมุ่งมั่นปรารถนาเด้อ ขอให้เก็บแก้วปากน้ำบ้านลงที่ได้ความสุขได้ว่าที่จะเกิดคุณคนที่เป็นปรารถนาเด้อ วันที่โลกนาสาธุ และตุลียามุกองพระอาทิตย์ อันนี้ก็มาอีกแล้วหน่อย มานั่งฟังโดนเติบตั้ง 20 บาท ผู้ที่อันหลังของเมย์ต้องพูด บอกขอบพวกของบัณฑิตผู้ที่มีความสุขแล้ว คนว่าอันนี้ความสุขความเจริญความตายความตายอย่างนี้แล้ว บัณฑิตผู้ที่บ้านก็ขอไปเก็บแข้งเก็บขาไป ขอให้เข้าซะ บริสุทธิ์โธโมทนาสาธุ เด็กสองประบาทพอเห็นผลดังนั้น มื้อนี้เพิ่นว่าฝากไปหาลูกเต้าผู้อยู่บ้าน อยู่กรุงเทพฯกรุงไทย ก็ให้อยู่ดีมีแรงสุขอยู่สุขคนเด้อ ผู้เป็นข้าราชการตำรวจ ผู้ข้าหลายหลายเด้อ ก็ให้ได้สมปรารถนาเด้อ บริสุทธิ์โธโมทนา สาธุ กัจจินีอุมา